মি এবার গিরিগিথানি, অমাক গিরক, নাও নাও বাসন। এবার আমি শেষে, মি আমার, কি নাম, গোপাল দাস গিরকরে, গোপাল দাস গিরক, সাংবাদিক যুব সংঘ, বারো সোনারগাছা গিরক মোর বক্তব্য আলো পরে দিস, তি মোরে এখানে ইয়ে কর। মি সংক্ষেপে দিয়া বেলি, না পাহুরতু। বা তোর বক্তব্য আন আলাদা। হ্যাঁ। না, না। তোরে দাউই আমার তো, আর তুই মাতু। না, না। দিয়ে দে বার মাতু। দেখ, দেখ, কি গিরিগিথানি, আজি জুবিনর সম্বন্ধে মি মোর জীবনর লগে তার কিহান ঘর্ষণ আছিল, তার মোর রিলেশন কিহান আছিল, আমি সংক্ষেপে মাতানি যাউরিগা। মি যেবাকা যোরহাটে চাকরি করলু, জুবিনর লগে অর্কেস্ট্রা যে অর্গানাইজার মোর ঘরে প্রায় আহিল আর কি, সপ্তাহে আখুরুম দিখুরুম যেসাদেউ আহিল। হাতে উতার হাদিত ও যে জুবিনর যেগো মিউজিক ডাইরেক্টরগো, তা আনির ফলে হাদি হাদি তার লগে যোরহাটে দেখা হইল মোরতা। মি দীর্ঘ 3 বছর যোরহাটে ইয়ে করানির সময় আনাত আমার ঠারে ক্যাসেট আমি নিকালানিকা গুয়াহাটি গেলুগা। গেলুগা হানতে এগো ও সময় মায়া ক্যাসেটও নিকালাসে, বাম্পার হিট হয়েছে জুবিনর। হিট হইয়া থাকতে আমি যে হোটেলত আছি, আমারে তালকরে বিচারিয়া গেলগা। মোর কা নাগই, তার লগত তার মিউজিশিয়ান আহি তার গেলগা তা। গিয়া হানতে মোরে খানি হিন্দিলো। মাতে গেলা হিন্দি না, কিসাদে বুলতে, দাদা, তোর ক্যাসেট মি বেলা দিং নে বুলে। বলতে, হা, তিতে আমার ঠারে নোয়ারো হইতে, পিরা করে মোর ক্যাসেট বেলাই তুলো। হতেই পারে লোক দেন, এগুলোতে ওয়া ক্যাসেট বিকবো তা, বিকবো তা বুলতারা। মি বারো মাটিক তারে ইয়ে নাও করেছু। কিয়া বুলতে, তা যে কতিয়ান ডাঙর হইতিস পরে গিয়া, ও আনতে মি উসু মি হানা পাও না। আনতে god knows, me নিজে ডাঙর হই মনে যাবার, তারে ডাঙর করে মোর পয়সা লাগলে, মি নাও দিলু তারে, এলা দেনা। না দে তে তা খানি মনান নুই নাই। এরপরে আমি তিলে লাগতাই, K&S films private limited যেবা আমি কাম করলু, কাম করানির সময় মাঝে দেহাদি স্টুডিও মাঝে একটা এলা বেদম সে এলা রেকর্ডিং করতা। ও সময় মাঝে আমি কার্তিক সেনা গিরকরে মাতলু যে ই জুবিনর এলা দিক নে বুললো আনতে। আর পারলে দেবা নে বুললো। মি তার লগে কন্ট্যাক্ট করলু, স্টুডিও এলা যেগো, যে স্টুডিওর ভিতরে গেলতাই, স্টুডিও ডিজে চিত্রা, নির্মলার পাশে। ওগোর দেখি পারফেক্ট রেকর্ডিস্ট গুয়াহাটিত নেই। ওপির মাঝে মি তা জুবিনরে কন্ট্যাক্ট করিল, মিতে নাগই, মোরে পাহুরলো নাই, তার লগে কত নিকা তিলি তারা কত মানু আছি, মোরে নিংসিং দিতা। কিন্তু তার মেমোরি আমি বহুত হবা। যেবাকা মোর স্টুডিও দেখলো, দেখা নিংসিং, "ও দাদা আপনি নাকি?" বুললো। হারৌ অইল। গানটো দিয়কচোন বুললো। বাংলালো লিখে দিছু, মানু বাংলাও পারে, আসামিজও পারে, তার ব্যাকগ্রাউন্ড নেই, তাই বাপকে যাই ম্যাজিস্ট্রেট আগো। করিমগঞ্জে চাকরি করতে সিলেটিও কিতা হাবি হিকিয়া গেছে, স্কুলে কাম করেছে গো, শিলচরও বেজান বলেছে গো। এরপরে যোরহাটে যানার পরে তা এলা লাইনে ওরা হিতা। মানে পয়লা তো অর্কেস্ট্রাতে লাইলো, এলা দেওয়ার পরে এনকে প্রোডাকশনে তারে তুললো তা। মিন্দারিয়া। এখন এলা যেন আহিল, মি লগে লগে কিতা কোন ভাষালো লিখে তুলতা? নাই, বাংলালো লিখ, যেটালো লিখ বুললো। তা আমার তাতে স্ক্রিপ্টহান বেঙ্গলি নাই, লিখেইলু, পাকরলো। পাকরে হয়তো ঠিক আছে, তি যাগা কন্ট্রোল রুমে মি আউরি বুলতে। তার নাইট ডিউটি আনাত লাগিয়া থাইল আর কি। এরপরে খানি থাই আহিল, ডাইরেক্ট রেকর্ডিং রুমে হমিলগা। যেপেইত রেকর্ডিং অর সিঙ্গারর, সিঙ্গার কেবিন ঔ হমিলগা। ঠিক ঔ এলা হানতে নির্মলে ট্রেকহান করে হদিলা, নির্মল না হলো ট্রেকহান করে সিয়ার নাই। তাও হান দিয়া হদিলা, উফন ফুনে দিতই নাই। নারু বেমি দেখাই তোমার নাই। ঔহান উনে উনে দে, অর্থ আনা করে। দাদা, এইটো কি? অৰ্থটো কি? আমার ঠারলো এলা নাই, তাই না, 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 সে গরু না দেয়। এহানই তাই বিয়ার পরে ফাম তিলনির এলাহান। বুলানি অইলে হারৌ আনা না, মানু দেখানি ফুর্তি এলাহান না। বেজান হারৌ অইল। ফাম তিলনির এলাহান বুলিয়াতে, না, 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 সকই, মোরে না সকই। জোনাকর মিঙালরে বাঙাইয়া জানা দে। এলাহানর অর্থ পুরা আরাকউ খানি বাড়েইয়াতে মি মাতিলু। মাতেদে নাই যে মানু 6-7 মিনিট লেইকরলো এলাহান। লেইকরে দাবদে আহি কন্ট্রোল রুম আয়াতে, "আপুনি বহুত ধুনীয়া মানুহ দেই" বুলিয়াতে, উরতে টিপানি করলো হানো না। এই য়ারিহান কালি নিংসিং অইলু তা রেকর্ডিস্ট মোরে ফোন করিয়া কালি। মোরে আর তিতে জুবিনর উড়িহান তো হুনলে গো, হুনো তো, হা হুনেছু। আমি কালি শোক সভাহান মানানি মনাউরি বুলু তা। মি মানুক আয়োজন করলু। হ্যাঁ, তা ফির মোরে নিংসিং করে য়ারিহান। নিংসিং করে তোরে সা সা করে হিলু আমি বুলু। হায় হায়। মানু অন্তর এত মানে যেসাদে মমো জিগো লাগলে গলের, ঠিক আছে, তার অন্তর মাটি কঙালাতা। মানু কোনো দুনিয়াদারির মতলব নেই, তার মনহানে যেহান মাততই হান তা করে বেলারগো। তারে তি আটকে আটকা পারতেই না, তা যদি এহান করে বুলে, তি আটকা যেসাদে রে, এলাদের আর দক্ষ ইলেকট্রিক খুঁটির মা কারগা। এতা তার যাই, এরে আজি যে দৌড়লে হানো, তারা আটকে পারতাই গো, মি আত্রানি মনাউরি, অপারেশন করেছে গাড়ি গিয়া, গেলাম সেগা। লাভে মিতে মানু তো পারানি মিতে কেন মারতো তা বুলিয়া। ও, ইয়ো আর লগিয়া, জিথা লগিয়া, লামতেগা গিয়া, এরে আজি তারতা হয়তো লেখাহান ওহানি, যেহানর কারণে আজি আমারে হাবিরে কাঁদিয়া গেলগা, গিরক। আচ্ছা, এহান পেয়া তার মোর মানে, এরপরে ফোনও হাজার দিতে করলাম। এহানি মোর জুবিন গার্গর, মোর রিলেশন আনি আহিলতা। ভবিষ্যতে আমি তারে সিলেটি এলা দই তো বুলিয়াও লিখিয়া তো শুভ। কিন্তু ওহান আশাহান মোর তো পূরণ না অইল। যাই হোক, আজি মি যেদিন হুনলু খবরহান, ও রাতি আমি পুরা রাতি আনি না হুনদেছু। তারে বানা পেয়ার কারণ তার কলাহানে ব্যবহারহান উনি মোবা, ব্যবহারহানর মাঝে কোনায় মাতে নোয়ারতাই যে ডাকাতি হোক, তারাং গেলে হাবি বন্ধু। মিনিস্টার হোক, তারাং বন্ধু, পুলিশ হোক, বন্ধু। তার শত্রু বুলিতে নেই। তারও ওসাদে মানু আগো হাদিত জরম অইতারাতা। হাদিত করোড়র মাঝে কি করো? আরবর মাঝে গিয়া জরম অইতারাতা সাদে মানু আকি কি? হাতে তা আজি যে আমারে হাদিত বেলিয়ে গেলগা, দুঃখ তো হান, যে কোনো কেউ প্ল্যান করে তো জানা না পারে, আর আনা না পারে, এত হেয়ার নাই। কারতাও প্ল্যান না অর, মি কোনদিন দিতে হওয়া, উতার আগে হ্যান্ডেল করি ওয়ান নাই, না, তো বিয়ার তারিখ হান দিয়ে আনতে না হয় নাই। তারও আজি মি তারে ভগবানরাং মি ভিক্ষা মাগুরি, তা যাহাতে যেপেইও থাকা, তা স্বর্গ প্রাপ্ত করতে হাইয়ান কেবল 10গর মঞ্চর করে গেল আগো, ওগো ভগবান ও পানা মনার আরো নিশ্চয় নেই হেগা তার সময় আগে, তারও ওহালো দুঃখ নির্গুণ হয়ে নেই, তার কা বুলিয়া হাবিয়ে, তার শান্তির কা বুলিয়া, হাবিয়া ক্রম জুম মারিয়া, মিনিট একখান মৌনব্রত হাঁ করে দিক। ও, আচ্ছা, সরি। এর আগে আমার শেষ বক্তাগো, গোপাল দাস সিংহ গিরক, সাংবাদিক যুব সংঘ, গিরকরে মি আহ্বান করে দিয়ে একচুয়ালি আমার মঞ্চে ইয়া মাতানি কা বুলিয়া। নমস্কার হাবিরে। আজিকার এহান খুবই অত্যন্ত বেদনাদায়ক দিন আহান। আজিকার দিনে এবং হাবিতা হারৌরি আনতাই আজি, কালি ফিল্ম ডিরেক্টর হীরেন্দ্র কুমার সিংহ কালি ফোন করেছিল যে আজি প্রোগ্রাম আহান এপেই জুবিন গার্গর স্মৃতিচারণ শ্রদ্ধাঞ্জলি দেনার অনুষ্ঠান হইতে বুলিয়া, যার আমি খুব হারৌ আছিলু এবং খানিপাড়া আমার স্বপনদা, তাও ফিল্ম স্টার আগো, খুবই। তো এপে আজি আখান মি ফিলিংস আহান দেয় যে শিল্পী জীবন এহান খুব করুণ এবং কঠিন জীবন আহান। শিল্পী জীবন আহান পরিচালনা করানি বহুত কঠিন। যেসাদে সুনাম অর্জনর উসাদে শিল্পী জীবনর ধারা ওহান অব্যাহত হইতে গিয়া অনেক নিজরে স্যাক্রিফাইস করানি লাগে। যেমন আমি দেখেছি অনেক শিল্পী, খ্যাতনামা শিল্পী, ফেমাস যেতা সিঙ্গার আছিলা, যেমন মোহাম্মদ আজিজ, তার জীবন ওহান খুব করুণ জীবন আছিল, কিন্তু জীবনে উচ্ছলতা বা খালি বিশৃঙ্খলতা তা অনেক শিল্পীর জীবনে থা পড়েগা। উতার নিয়ন্ত্রণ অইলে বোধহয় যে সুনামহান তার সুস্থ শরীরে অনেক দিন ধরিয়া পুরা আয়ু যতদিন থার অতদিন শিল্পীর যেহান ইয়হান পরিচালনা করে জানা সম্ভব। জুবিন গার্গ, আজি জুবিন গার্গর যে অকাল মৃত্যুতে আজি শুধু আসাম না হয়, গোটা দেশ তথা বিশ্ব জুড়ে ইয়ার শোক মানিতারা এবং বিশ্ব এবং ভারতবর্ষের ধাপর যেতা অনেক মানু আছি, ব্যক্তিত্ব আছি, তানু হাব্বি শোকে মুহ্যমান হয়ে আছি। তার অমায়িক চরিত্র, তার কমিউনিকেশন স্কিল, কথাবার্তা এতই মানুর মন কাড়েছিল, ঔহান মাতিয়া শেষ নাঅর। কিন্তু আখানে আক্ষেপ থার যে অনেক বিশ্লেষণ করতারা যে তার মৃত্যুর পরে অনেক বিশেষজ্ঞ বিশ্লেষণ করেছিল যে তার জীবনে যদি উচ্ছৃঙ্খলতা বা স্বাস্থ্যর প্রতি নজর বা নিজরে কিসাদে পরিচালনা করানি, নিজে কতিহান যেমন শিল্পী অইতে গেলেগা, তার এমন সুখ্যাতি শিল্পী ফেমাস অনার পরেও তার যেমন আছে যেমন রিলেশন মেনটেন, তার গ্রুপ আছি বা ইয়ে আছি, কিসাদে রিলেশন মেনটেন অহান, ঠিক সেই আবার প্রকৃত মানুষ চিনিয়া, হয়তো এহান পর তার এ সঙ্গীত জীবন এহান চালে গেলে আরাকউ বহুত দিন জিংতা থাইলিস, আরাকউ খ্যাতির চূড়ায় কাইলিস যা। ঔহানে আমার যেতা শিল্পী মহল আছি, বিশেষ করে সিঙ্গার, গায়ক, গায়িকা যেতা আছি, যেমন নির্মলর এক্সাম্পল আহান। নির্মল আজি এত হবা সিঙ্গারগো, বিষ্ণুপ্রিয়া মণিপুরী সমাজর এ number one singer আগো। তার সুর, এত মেলোডি, মানে অসম্ভব। তার এলা হুনিয়া অনেক জিওলা, কিন্তু তার আজি তার গারিগর প্রতি কোনো নজর না থসিল। তার গারিগরে কিসাদে সুস্থ থনা, কিসাদে জীবনধারা চলানি লাগতই, ঔ ফর্মুলাহান হয়তো তা পাহুরেছিল, গতিকে আজি নির্মলর আজি এ অবস্থা। নাহলে আজি নির্মলর যে আওয়াজ, মেলোডি, আজি তা অনেক গজেকায় গেছে। মানে thank you হাবিরে, উপস্থিত অনেক শিল্পী, বিশিষ্ট যেতা স্টার এপেই আছি হাবিরে, আজিকার সভাত উপস্থিত অনারকা এবং হাবিয়ে সুখ জানানি লাভার কাতে আমিও এপেই সুখ জানারি। ধন্যবাদ। যদি কোনো বক্তা কানোর কোনোগর যদি মাতানিতা থাইলে, এবাকা মাতে পারোরাই। রিঙ্কু বাবুরে খানি কথা দে, দুহান কথা। এতা না মাতার দাই, মি হারপাউ নাই। পর্দার পিঠিত তোর দ্বারা দা। আবে, আমার সুমি। আমার মিনতি দি, লিয়াক চুটি মারতে গো। আয়, আয়। আয়। মোর নাঙ মিনতি সিনহা, শ্রীকোনারগো মি। জুবিন গার্গরে মি নিয়াম পারা বানা পাউরি দেখিহান। আমার জাতি এহানরে অন্যান্য জাতিয়ে অবহেলা করতারা, দামও নাও দিতারা, বারো হুত্তুমে জাগা না গেলে আরো হিংসা করে ঠেলা দিয়া বেলাইতারা, গজে কানা নাও দিতারা। কিন্তু জুবিন গার্গই এমাটিক আমার জাতি এহান বানা পেয়া এলা দের, তো মি নিয়াম পারা হবা পাউরি। Very good. ঔহানর কা বুলে মি ধন্যবাদ তারে। সমাজ এহানরে এমাটিক দাম দের, ঔহানর কা মি যে দুঃখ পাউরি। Very good. তাকে লম করলু। তার আজিকার শোক দিবসহান লমনির পথে। আজি গিরকর ইয়েগো আনলা, ডেড বডিগো আনলা, কালি হয়তো দাহ অইতে পারে। যাই হোক, আমি আমার যতহান পারি চেষ্টাহানলো, জিষ্ণুয়ে মিয়ে বারো হাবি শিল্পী মিলিয়া যেহান করলাং, এসাদে ভবিষ্যতে এসাদে কর্ম কিহান করানি লাগের, এসাদে মানুর কা বুলিয়া, এহান হাবিও দরদে ইয়া করিও, এহান মি হাবিরে মাতুরিতা। এবাকা খানিপা পিছেদে হাবি আকই পুলইয়া মৌনব্রত আহান থইতাঙাই, 30 সেকেন্ড বা 1 মিনিটর। রিঙ্কু, তি টাইম মানছিস? মি আগে করি গেল। হাবি আহ, হাবি আহ। আয়। মুনি ওদা আহ, জলদি ওদা দিগা। আয়, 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 আয়। যাতে মুঙেদে যেতাও কাম অক, আমি আগর আগর সহযোগিতা করিয়া পাংলাক করিয়া চলানি ঔহান হাবিরাংতো কামনা করুরি me. As a মিও আর্টিস্ট আগো, যেতা নুয়া জেনারেশন আইতারা বা আমি করিয়া যিয়ারগা, হাবি আগর আগর পরামর্শ লইয়া যদি কাম করিয়ার, তবে আমার ইন্ডাস্ট্রিগো মুঙেদে আগুইতাঙাই, মি ঔহান মনে করুরি। হাবির মতামত ঔহান থাইলে হবা, কিতা মত হইব? মুঙেদে যেতাও কাম অক, আগর আগর সহযোগিতা করানি ঔহান দরকার। আমি তো কাং নাই, মুসলিম সমাজ না, হেল্প না করিয়া জিনিস ঔহান হবা না। তে হাবিরে রিকোয়েস্ট করুরি যাতে আগর আগর সংস্পর্শে থানার কা বুলিয়া, যাতে আমি আমার কলা কৃষ্টি এহানরে আগুইয়া যানা পারবাং তা বুলিয়া। ধন্যবাদ। আমার হিরোইনগো পারাইলি। আজি এপেই জুবিন গার্গরে শ্রদ্ধাঞ্জলি জানাইছি, হাবিয়ে আহেসি, তুলসী। জুবিন গার্গ আসলে তা নামকরা সিঙ্গার আগো, লগে তা আমার সমাজর মুভিরতা বাক্কা মানে এলাকিতা দেসে, গিরকরে ও দিকোয়ানাত ইয়ামপারা থাকাত, আজি আমি গিরকরে শতকোটি শ্রদ্ধাঞ্জলি জানিয়া আমার দেবা টিমহানে পেয়া আছি। লগে আর আকৌ আছি আমার এতে গাঙর যেতাই তারে বানা নুংশিপেইতারা, তারে লাহুনিয়া হাবি দিব। যেমন, নানা নানা সবই ফিল্মহান, আদারে মিঙালর ফিল্মহান, আর তাই লাগেছে। আর আকাহানে বাকা ইয়ামপারা প্রসারিত আছে, ইয়ামপারা যে আহেসিলে টিমর মানু বিয়ানে। এরে এলাহান হাবি অন্তরে গাথি আছে হান। গিরকই দেসে। তার রিলর মাধ্যমে ভাইরাল আছে হাবিহান। মর সামনে। পেলে তা। এবে দৌ লইস। এই, উষা থাক। মোরে তে কিসা বরে তু? মোরে বরা। বা দিদির নাঙহান মনে থাকো তা মিনতি বুললে না? গাঙহান মাতনে দিদি। শ্রীকুনা। শ্রীকুনা। আমার মলিনা আছে। মলিনা রিল চেইলে মি ইয়ামপারা বিউররি লগে আজিও চিনি এলাকাতে। এলাকা মিতে পয়লা ভাবেসিলু তেই বেঙ্গলিগো বুলি আর কি। পিছেতে মি হারপেইলু। তে টাইটেলহান দেহিয়া হারপেইলু আর কি।